가전제품에서 들리는 소음의 비밀, 피해자 가족이 마주한 진실. 현대사회의 발전과 함께 가전제품들은 우리 일상의 필수 불가결한 동반자가 되었습니다. 하지만 이들의 고장이나 이상 현상은 종종 불쾌한 소음을 동반하며 때로는 그 소음이 우리를 싫어하는 사람들의 조롱거리로 만들기도 합니다. 특히 가전제품에서 들리는 이상한 소음이 특정 대상을 겨냥하고 있다면 그 이면에는 가히 기이한 조직 스토킹의 진실이 숨어 있을지 모릅니다. 이상한 소음 그 뒤에 숨은 비밀. 별것 아닌 소음이겠지 라는 생각과 달리 가전제품에서 나오는 소음이 조직 스토킹의 일환이라는 사실을 아는 사람은 얼마나 될까요? 가해자들은 마치 연인을 그리워하는 듯한 집착으로 피해자의 일상의 소음을 불러일으키고 그 소음을 통해 심리적 압박을 가합니다. 생각해보세요. 가전의 불쾌한 소음이 마치 우리 관계는 특별해 라고 외치는 듯이 들린다면 이 얼마나 우스꽝스러운 광경인가요? 가해자들은 전파 무기의 영향을 받아 변칙적인 행동을 보이며 심지어 자신이 저지르고 있는 일에 비정상성을 전혀 인지하지 못합니다. 피해자는 그들에게 전혀 관심이 없지만 그들은 마치 극소수의 팬들이 아닌가 싶을 정도로 피해자에게 집착하며 끊임없이 따라붙습니다. 오히려 가해자들이 좁은 골목길에서 유령처럼 적응하기 위해 불쾌한 소리를 지르는 장면은 코미디 영화의 한 장면 같습니다. 내가 너의 소리다. 가전제품의 소음이 단순한 기술적 결함이 아닌 심리적 압박의 도구로 사용될 때 우리는 그 기이함에 대한 본질을 감지해야 합니다. 마치 한숨소리가 구름 같은 가전제품에서 흘러나오는 순간 가해자들은 너를 사랑해 라고 외치는 것처럼 소음으로 피해자의 존재를 강조합니다. 그들이 그리워하는 건 소음이 아니라 피해자의 반응입니다. 가해자들은 자신들의 이성이 파괴된 채로 소음이 담긴 가전제품을 통해 피해자의 주의를 끌고자 했습니다. 이들의 행동이 불쾌하지만 코믹한 이유는 그들이 그토록 소음에 집착하는 동안 피해자는 그들에게 떨어지는 관심이 전혀 없기 때문입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.